人生在世啊，愛相長，樹多打緊愛堅強啊，食臘排還有來成功人，終有一日會變太陽。人生在世，終有一日會變太陽啊！一路行來一路唱，田園景色不相同，鳥語花香多芬芳，好過一番樂來心開朗。哪有好過一番樂心開朗？阿哥，遽遽跈𠊎來去。該次去啊，路啊途，神遊啊，該遠啊，一心啊，共啊，托啊，好神啊，來獻啊。希望啊，在呀前，能為呀乾啊，好事呀，該一呀雄，冰箱啊，來連啊。 欸，阿哥啊！來自從啊，你呀，𠊎呀，來相啊，依呀，從來呀，毋嘛識啊，來分啊。由𠊎呀來陪呀你呀，上金馬去呀，𠊎呀比呀高啊，南方啊西馬。 𠊎講老妹啊，為兄這擺出去就毋識幾幾个時間啊！你隻細妹人，毋就好好戴在家鄉，等𠊎轉來毋正著。你看啊，一走恁多隻月，該你仰般啊？ 哎呀，大哥啊，你仰般講這種个話？哎，你兄妹自細相依為命咧，該𠊎一定愛陪你去啦。 哎喲，阿哥，係體諒你啊！你啊，也毋識離開家鄉恁久啊！你知，你拋頭露面，總是不好啊！ 大哥，𠊎啊，就已經假做係你个書童咧。你毋講，也無人知𠊎係細妹人啊。再講啊，𠊎跈你出來，也做得見見世面，增加見識，正毋會啊，像該井肚个蝦蟆。 好啦，啊，既然你就恁樣講咧啊，該恁樣形，𫣆趕遽趕路，一切小心，注意為要啊！ 好。春水兄，好情義，願意來為兄走千里。 希望金榜題名時，回轉家鄉蓋門楣。 來喲，回轉家鄉蓋門楣。 看你兜仔似个阿蔥芒，愛去哪喲？ 哼！我主僕要去京城，你擋𠊎个去，到底有麼个用意呢？ 哦，上京个舉子哦，哎，盡好盡好，嘿嘿嘿，你兜一定準備不少个所費，交出來，𠊎就考慮分你兜過去，你想恁樣啊？ 公子啊，該你愛仰結煞啊？ 毋使驚，𠊎會處理。你講，愛拿𠊎个錢，就看你有本事拿無？ 哦，仰般哦，𠊎就無細義哦，來呀，摎𠊎搶！啊！公子啊！慘了啦！公子跌落山个，𠊎，哎喲！ 哎，對！將來就無好頭路，自家學有好技術，人工專長生萬端，生活無力就靠這步。講到鱸鰻毋使驚，劫富濟貧𠊎最強，也愛實在無意思，摎𠊎安做這種名啊，這種名。 救人啊！ 好像有人喊救命欸！ 先生在哪？難道你們做無方法啊？ 哎呀，原來係山賊走出來。毋著哦，保命要緊，先囥起來。 救人啊！啊！你身上个錢拿分𠊎。 做毋得啊！你兜全部過來啊！ 做毋得，做毋得，愛看打！ 驚人啊！放手！哎呀！ 哇！哇！原來係个姑娘家哦！ 你兜毋好過來啦！ 想毋到係个姑娘家，𠊎若係無救佢做毋得，𠊎展現𠊎男子个氣概。等下！ 哦，𠊎會來个青仔樹，哈！你莫費个天使啊！ 哎，恁大口氣啊，麼儕先死也毋知咧，哼！ 哈哈哈！竟敢打壞𠊎个買賣，你分明尋死！下來！ 哼！切！啊！喂！哎喲！哎喲！哎喲！啊！哎喲！喂！欸！下背幾冷欸！哎，這下背恁冷得到，嗯？唉。 感謝公子救命之恩啊！ 毋會啦，啊，小姐啊，你有仰般無？ 無事無事，不過方才忒緊張了啦。 哦，毋過奇怪呢哈，你个細妹人打扮做細倈仔，來到這位做麼个？幾危險呢！ 𠊎本來係愛陪𠊎大哥去京城，啊毋過阿哥講細妹人家無方便，故所啊，𠊎正打扮做阿哥个書童，吂知啊，半路上堵著个賊仔，敢正毋幸，正毋幸阿哥失散，如今大哥又下落不明。 哦，原來係恁樣仔哦。 啊毋過，好佳哉你來救𠊎呢。該𠊎這下無事，𠊎先來走。 欸，等一下，你恁樣就會走了哦？ 麼个意思啊？ 恁仔啦，𠊎看你也理財過，這下若哥又下落不明著無，這算起來你就孤苦伶仃。你一隻人，你愛想看哦，萬一等下到个山上个所在又堵著危險，你愛仰結煞？啊無恁樣好了，你啊，先聽看看𠊎這隻建議，看做得無？ 麼个建議啊？ 啊，不如吼，你就先待在𠊎个屋下，你再慢慢尋若哥个下落啦。 哈，你啊！以婆為聘，以婆喜，以婆喜，難言悲傷个心情。阿哥下落又不明，不如暫時看佢生來幾似老實款，講得也著，細妹人家哦，有諸多个不方便，不如暫時來倚靠佢，恁樣啊，佢又會陪𠊎去尋大哥。好啦，該你安麼个名，戴哪位啊？ 𠊎啊，𠊎安到盧曼啊。 哈！顧曼，該毋係鼻頭內个山賊還恐怖啊？ 毋係啦，𠊎係講𠊎安到盧曼，毋係盧曼啊。 哦，原來係恁樣哦。 著啦，來來來，𠊎帶你轉去吾屋下。屋下就在埔啊不遠處，萍水相逢好緣分，天公痛惜來呀拜請人，本係天涯落魄人啊，咿呀哎呀落地哎，哎呀落地哎，哎呀落地哎呀，你都落魄人。到咧，到咧，到咧。 奇怪，仰會啊，全無看著若屋下啊？ 啊？有啊，就係這間啊。 哈？你有講毋著無啊？ 無毋著啊，這就係𠊎个屋下。你莫看這間啊，小小个草茅毋起哦，這係特別設計，裡背肚啊，項項就有。來來來，𠊎帶你入去。 哦。哎喲！ 哎喲！啊，你有仰般無哈？哎喲，𠊎摎你講啊，你愛入去吾屋下啊，愛有規矩个，愛先行禮。 行禮？ 著啊，帶頭入屋啊。 哦。 細義兜哦。 盧曼啊， 哈？ 頭頭聽你講，裡背肚項項有，這屋仔應該毋會差正著啊。 係啊，係無毋著啊。 該仰般，無看著若个房間啊？ 哦，有有有，來來來，就在這片，這這這這這這。 該片啊？ 係啊。 哇！該裡背肚恁多个禾稈呢。盧曼啊， 哈？ 你毋會差哦，還知啊，愛摎你畜豬仔。 畜豬仔？係啦，這下吼，加你這隻豬嫲啦。 喂，你這下在該講麼个啊？ 無啦無啦，𠊎意思係講哦，這兜禾稈哦，就係𠊎个眠床，以後分你一半。 哈！青天啊，地理啊，一聲淚啊。我肺腑言，真情真情。 仰般呢啊，莫噭啊！ 爹宗啊，萬金啊，娘生活啊。以後連帶生人，生人。佔人个便宜，還講麼个分𠊎一半？ 著啊，以後這間房仔哦，𫣆人一人一半。咚咚咚咚咚咚。麼儕就做毋得超過界。你算起來就係姑娘家，一定有盡多个無方便。𠊎當然愛尊重你啊。 對啊。 好啦，好啦，好啦，𠊎相信你也悿呢。若無吼，你先歇睏一下，啊𠊎去外背吼，尋個好食个酒菜分你食，吼，你等𠊎。 𠊎講路漫來真有心，對待來我非好情理。想起大哥苦惱對，慢慢將過，慢慢將過寄來去。來與他路啊漫啊，兩相啊依啊，就是相啊處啊，無不啊離啊。𠊎以後啊，來世啦山啊，有數啊年啊，來日正啊係呀，重逢啊去呀。唉，大哥啊，你敢知𠊎尋你尋到當心急，人家就係講，生愛見人，死愛見屍。不過，既無你个消息，你可見知，好彩該日堵著魯曼係君子，到今就對我無非禮，行為天天外出打探大哥你个消息。大哥你到底在哪位呀？ 阿輝啊！阿輝！阿輝！啊，𠊎轉來咧。